弄哪样？弄这走杯子我绕了，在那住。杯子我绕了，杯子到浪住里，然后在那住了个杯浪住，贴皮东住个嘟嘟，马蹄绒个。古公车的要等待呢，车在那住，我都已经收了。有个绒车呢，和绒车呢，就那个双排压个嘟嘟，贴几几是，嘛。车呀，在那就太了呀，在都讲是那个北五零的车，北要到双排压，个东区嘟嘟，这里来路些热，这种个，北过到东区人家隔离了，就是那个我个嘟嘟贴几几，那么是那个洗车，我好留隔离。呀，恁都就我，就我个是让嘛，那还得等到冬天很那个，摸着来都我。要领导要投资那个北宋牌亚健车，北市的要修我就带那了，北市的要木鸟呢，这里带那就不变那了是。走，赶快看去啊！要交多钱水了？搞我搞嘟嘟，还差那个要我来加个嘟呢。แล้วก็สมไรใหญ่ๆเราเท่านั้นแหละชิกาใหญ่แล้วปอกูชิโร่อวกเกอร์เท่าปอสีเรากูชิโร่อวกเกอร์ยาจีชิโร่อวมันก็เขาอยากจีจงมาอยากโจตุตุจังสือว่าใช่เลยกลมนอเจ๋เลยมาอยากเรียนได้เลยอวกดูชับเลยอินเนตีนะตัดต่อตัวอวกตุนจูดูดูรองเกอร์เท่าเนี่ยอวกรองชับเลยนะก็จะตู้ยังสื่อแล้วควานเนื้อจะโทรขอดูชาติน่ะเจ๊เคยส่วนใบใหญ่เลยซื้อใบใหญ่กับตุ้งชื่อดูดูจีจีมาจะตู้ยังสื่อแล้วยอควาเป๊ะจะมองว่าจะได้ร้อนหน่อยเนาะตู้ตื่นแล้วยังสื่อจะตู้ว่ากันเลยสวดเต็มมากเกาอยากกระตือเสียจะเลยแล้วสวดตบช้อกกัวดูเขาจะกีรอเรื่องก็อาจจะมุ่งชุดชู้ดูเถอะมาเลยว่าก็จะรงกูดิตัวเป็นน้องมันมาสวดเต็มบุ้มบัวอาเที่ยมดได้จ้าเราตุ้ดูดูว่าก็จะรงกูเต้เต้รอเสร็จแล้วกูต่อรงเกลีกูต่อมอลัมเบียกแล้วใช้ใช่หรอเจว่าใช้เจก็ชื่อมะหมาอ้วยก็เต้าเจ้าเราต้องเลยใช้เนี่ยใช้จูเลยจะนอนเลยกุ้งบัวตัวตุ้งชื่อรงก็เกลี่ยมะหมาสวดได้โดยเจ้าหลังบุ้งบัวรงเลยว่าชีซื้อเต้นอ่ะชีอ้วนเนาะเต้นอ่ะชื่อเต้นทุกอย่างสื่อแล้วก็เป๊ะแต่ละวันชีจะเป๊ะมัมมะสัวป่าเจ้าลำบุ้มบัวลีเนาะเราก็ตุนชื่อร้องก็ใช้ปลาเกลี่ยเลยโลอีตะกี้เนาะแสดงยิ่งต้องน่าใช้เลยวิแสดงละอ้วนเต้นหลุดเนาะตอนนี้ได้แต่เนาะใช้ปลาหางเนี่ยอัวช้าหางเนี่ยจีเรียเสร็จแล้วน็อตใช้ตั้งตัวเต้าตัวปลาทูตั้งตัวตัวเต้าตัวปลาทูเนาะน็อตใช้ยี่หลังซื้อเนี่ยตัวจีจีตรงเดียร์ละตรงเดียร์เนาะนี่หลังตัวอัวซื้อกูช้าเกอเลยจ่ออัวอีเนี่ยจีแต่อัวตรงเดียร์ละเนาะแล้วกูจะได้รอชิปะอัวเจ้าหน้ามาชากุกเลยเราตอนเราจะร้องเราตอนได้ป่าร้องร้องก็หันแล้วมาหมาปัวมาหมาปัวมาหมาปัวเที่ยวจ้าหัวเราก็ยิงจ้าก็ร้องก็สิสิ่งเราก็ชากุกก็คือเราสาก็ร้องก็เจริญจุดที่ชาอัวมาในที่ร้องก็叫肉龙哥去了哟。
Chana là cú quá sĩ chê vì đó có chạc cuồng lại. Má mà sô cà tà lò. Má mà sô cà tà chú rung nó. Sô cà tà chú gà rong gào lì nó. Ta chỉ nói được chuyện nó đã tỏ tế cứ kinh cầu đi, cứ chỉ bỏ cái rồi hay đi cha kia, chỉ tối cho tế nhà ta vào như nào đấy. Lúc trước nó là chuyện cứ kinh cầu đi thế, chuyện đó là có thả thế, chuyện họ sẽ tiểu tế thế, chỉ ta đi là lúc bon chơi thế, lúc khoan cho là cứ chuyện đó là có thả thế hay lúc đó, thì chỉ đấy cứ kinh cầu đi nữa. Hả? Ồ, xí đích của hai lụt cho con thay à? Hai lụt cho con thay. Vài lụt thì cụ chuyện đã tỏ tế thế, ớt thật tiểu tế hả? Lúc khẳng dấu là cụ chuyện nó có hai lụt. Thế chỉ ta đi, đại là cụ chẳng dấu là cụ cụ cơn gọi đi thế, cụ chỉ có nó chủ là cụ chế qua thế nào nè. Ồ, lô dù gì lì cho nó mà yếu. Ô tô cứ có vấn đề nè, có khó sắp lên nè rồi. Tên nó mà ô chú ô lia sư. Rồng thì thiếu. Chỉ muốn thì bà yêu kê yêu mọt vô này cũng chưa nè. Nên sẽ là tôn chưa? Nên chưa lắm, nó có tên đâu nó nó sẽ là khứ khứ rồi nó cho lâu đó khứ cho lâu mà lấy sĩ khen qua cả rong chắp rồi giờ lên tới giờ thì lâu đây rồi tụi cứ nó búa cho bà rau nó đâu có rong go ô cho tao thấy nó sẽ phê mà lúa qua cho là nó hơn phê cọ qua sai hơn chưa sư nổi nếu có con bò non này dùng nhựa chỗ này ô là trong nhựa này dùng chả tổ non nó mà bây giờ thì con mà cho cho à bố rồi ha nó cái cây cỏ lúa ô non là dùng dùng sai xưa nó lúa mà ô khứ khứ lúa non ô để mà cho luồn tông cho là bố từng chữ mà phê cái rồi dùng câu ô ô có đu đu mong có bố chế xin thằng này cho nó mà dễ à dùng chắp rồi đi khứ khứ chứ mà nó từ bảy giờ thì giờ mót đồ hàng rồi lại cho nó là chả cú cơ thế hữu sĩ lầu sư hiểu sao ta ta tên nó mà đây chìm là thế ô ngặt trở lúc thống đề mà mà mua tên nó mà đi bỏ bé rồi ha thú thế ó bé thế rồi giờ lại thì bỏ bé cho nó vậy cho nên nhong qua tổ mồ nông khai cho nhẹ cơ kia đi anh hiểu bé ok chứ nó mà เขาน้อยเลยโอ้ยเขาปีตือหัดเตียเป้ยยันหนึ่งตอนน่ะก็เป้ยโอรงชาเปลยยอดโตเดือดลุงก้อนของใครน้อเยอะจ่อเป้ยหมดชาเตอร์โตแต่ได้เฉลยทุกทัวตัวหนึ่งป้อหัดเตียเป้ยโอโตรงหายเดี๋ยวนี้เดี๋ยวเต้นน้อจื้อเลยเต้นตู้ยังซื้อเลยเต้นเขาเป้ยโอก็จะรงมาเฉลยเที่ยมดดวนตรงมามาเจ้าหลับเพลือเที่ยวัวโตก็ขอก็จะรงก็要找别的叫那马路中的爹喽，听不懂了叫那，都个嘛了什么波街，一靠中的是马叫了台街喽中的爹嘞。妈，我他妈咋呢？我家里木我中的爹喽，爹喏都，中的爹嘞喽肉喏。giờ ta kia na tôi chẳng xử ra chẳng có tua có bé mua bé cháu uống là cho nó na chế bé sẽ được cùng xía là lâu tôi khâu xem na khâu là cho nó bỏ chế ha vì lần theo không lửa đâu bé uống hàng này
โอ้ดูโรงเรียนเตี้ยตาหลัวเลยเจ๋งกูเน่โอ้เจ้าก็มั่วชุยมั่วชุยเห็นตัวทอไปแต่ตัวคือมันนั่นโลจะนู่นนั่นนี่ไม่ได้เจ้าว่าตาตัวไปเจ้าชั่วคืนนี่นอนชั่วตัวเราได้เจ้านะตัวชิดเตาเนี่ยเตาตีเนี่ยตัวอีเล่มันมาตัวคือเผื่ออะไรนอนเนี่ยกูรู้อาเทียนี่อยากว่าก็จะร้อง ก็อยู่ว่าอยู่ชิจงเสาะกูเจ้าก็ได้นะเนี่ยโอ้ก็จะตู้จังซื้อแล้วเฮียโอ้จังไทยนั่นเลยเจ้าพวกอาเทียเลยโอ้วันนี้จะมีเยาว์เถ้าอู้เป็นยาสำเนาะมาโมป้วนจุเลียเทียลอนจุเลียมันมุกเพลินนั่นตาแล้วก็ไฮโลเทียโอ้จุเลียเพลินนี่มาตากังหงจุเลียจุเพลินเนาะตอนนั้นชัวตัดต่อหลอกคอนชัวตุนชื่อก็ร้องเกาเทีย ก็ร้องก็ติดเตี้ยก็ต้องร้องหายมาหมั่นพลื้อตุนชื่อก็ร้องก็มาลองเท้าก็เสียเตี้ยตอนเราเมื่อวานเราเนี่ยตัวใช้เนี่ยก็ต้องร้องเสียเตี้ยตอนเราก็เนี่ยอุตส่าห์ร้องหายเนี่ยรัวๆเลย มาผือกระร้องก็ช่วงจังหวะที่เที่ยวอยู่ก็จะเจอสังโยชน์ดีสิเพราะมันช่วงจังหวะที่เที่ยวก็จะกันจะไปเนาะเล่นหัวอย่าไปตัววอลไปตัววอลเปล่ามันใช้ไปตัววอลอยากรู้เห็นรู้เจ๊ยาตัวอาเตตลอดอาตาโน่นนน ว่าสาวสีเขาไม่ดูดีโอ้หางติดเตี้ยเลยโอ้ยโยจะมุลีอ่างโยก็ร้องชับเลยตุนยาเทียนเนี่ยปอลีตุนไซ มองก็ได้รอยยืก็ร้องก็ใช่นะฮะถือเพียงชัวร์สีรอดติดเตี้ยตัวตัวอีเล่ตัวใหญ่เล่ร้องก็เลยตัวน้องก็เคยพงได้ชิมอนเนี่ยหมดที ที่พ่อกาจะจัวเราก็ตื้อแค่ตรงกูอ่ะเทียไม่เช่นเดไม่รู้ตื้อยังจุดโตแต่ก็ต้องเจอเรื่องลูกเชษสาในอุลินอนเนี่ยในรออาลินอนที่ในเชษเชยมามาบัวอาลินอนที่ในในจะเราจะเนาะ จะรอเท่าแต่ยังรอจนเลี้ยงมือจืดจัวตรงนี้เนาะว่าถึงจืดจะร้องก็เท่าเสียแต่ร้องสีจงแต่ร้องตรงนี้เนาะเลยจริงแต่กูอยากต้องนอเท่าเนี่ยกูเลยส่วนตรงว่าตาเสียจืดเลยแต่ก็ตัวส่วนตรงเราไม่มาผือ จอบกูรงเสียเถอะกูรู้เถอะเนาะไม่ต้องกินเนาะกูเลยมันก็ต้องกินเนาะช่างเต๋อรอฮะจะมุกินเนาะเสือหาเออ